าติ วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็ได้ออกอากาศนะ ตางเฟซบุ๊กไลฟ์นะ ตี้วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง บางโอกาสก็ได้รับเมตตาธรรมจากท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็ลิงก์สัญญาณกับนะ สถานีวิทยุ 106.5 ของวิทยาลัยสงฆ์นครลำปาง เพื่อเปิดโอกาสหื้อศรัทธาท่านผู้ฟังต่างจังหวัด บ่ว่าจะเป๋นลำปูน เจียงใหม่ เจียงฮาย พะเยา ได้มีโอกาสฟังสถานีวิทยุของ 106.5 จังหวัดลำปางตวย และบางโอกาสก็สถานีคลื่นวิทยุของวัดฝายหินนะ ก็ได้เมตตาธรรม ก็ลิงก์สัญญาณ เปิดโอกาสหื้อศรัทธาหลายอำเภอ หลายจังหวัด ได้มีโอกาสฟังธรรมะนะ อันเป๋นธรรมกำสอนของพระพุทธเจ้า ตี้ผ่านนะ พระครูสิริธรรมบัณฑิต ผ่านรายก๋านสิริธรรมกำเมือง เอามาอู้มาจ๋าหื้อศรัทธาเฮาตังหลายได้ฟังนะ ฟังแบบภาษากำเมือง กำเมืองก็กำเมืองแบบลำปางนะ ลำปางหนา ซอยจิ๊นบางๆ หนานะ โดนแซวว่าจะอี้นะ ก็มีโอกาสได้มาปบมาปะกับศรัทธาท่านผู้ฟังในโอกาสวันนี้ก็เป๋นวันพระวันศีลเนาะ ถ้าคนเมืองเปิ้นฮ้องว่าวันศีล วันศีลก็คือเป๋นวันตี้หมู่เฮาจาวพุทธกั๋นตังหลาย ปากั๋นตุ้มนะ ขันข้าวตอกดอกไม้ธูปเตียนมาในวัดในวา มาใส่ขันแก้วตังสามประก๋าน มาทำบุญตักบาตร มาฟังเตสน์ฟังธรรมกั๋นในวันพระวันศีลเนาะ ฮับศีลนะ สมาทานศีลห้า ศีลแปดนะ พ่องก็ถืออุโบสถศีล นอนวัดนอนวา แต่ต๋อนนี้ก็ออกพรรษาละนะ ก็บางวัดบางวาก็ยังมีก๋านทำบุญตักบาตรฟังเตสน์เป๋นประจ๋ำ บ่ว่าจะเป๋นในพรรษาหรือนอกพรรษาก็ต๋ามนะ เปิ้นก็เลยฮ้องว่าเป๋นวันศีล หรือแหมโอกาสนึ่งเปิ้นก็ฮ้องว่าวันพระ ว่าวันพระเนี่ย พระนี่แปลว่าระ วระนะ มาจากกำบาลีว่าวระนะ วระแปลว่าพระนะ ถ้าเป๋นภาษาไทยฮ้องว่าพระ ก็คือวันผู้ประเสริฐนะ วระหรือพระแปลว่าผู้ประเสริฐ เพราะฉะนั้นพระนะ ตี้เปิ้นฮ้องว่าตุ๊เจ้านะ พระสงฆ์ก็แปลว่าผู้ประเสริฐนะ ผู้ประเสริฐ วันนี้เป๋นวันพระก็บ่ใจ้เป๋นวันของตุ๊เจ้าอย่างเดียว พ่องว่า โอ้ วันนี้วันพระ บ่ใจ้วันโยม ก็คือวันพระก็คือวันโยมนั่นแหละ โยมประพฤติปฏิบัติตั๋วหื้อเป๋นพระ เพราะว่ากำว่าพระนี่บ่ใจ้ได้หมายเถิงเป๋นตุ๊เจ้าตี้โกนหัวแล้วมาห่มเหลืองอย่างเดียวนะ จะฮ้องว่าพระอย่างเดียวก็บ่ใจ้ ในตี้นี้หมายเถิงศรัทธาญาติโยมจาวบ้านนะ ประพฤติปฏิบัติ รักษาศีลนะ เจริญเมตตาภาวนาเนาะ ทำบุญหื้อตาน รักษาศีล เจริญเมตตาภาวนา เพื่อยกต๋นยกตั๋วหื้อเป๋นพระ ก็ตี้สุดก็เป๋นพระอรหันต์ เนี่ยเปิ้นฮ้องว่าวันพระ ก็คือวันตี้เฮานะ มาทำต๋นทำตั๋ว ประพฤตินะ ปฏิบัติตั๋วหื้อเป๋นผู้ประเสริฐนะ เป๋นผู้ประเสริฐ บางวัดบางวาเปิ้นทำเฉพาะในฤดูก๋านเข้าพรรษานะ มีก๋านสมาทานรักษาศีล ฟังเตสน์ ทำบุญตักบาตรก็ดีนะ ก็บ่เป๋นหยังนะ ศรัทธาญาติโยมตังหลาย บางวัดเปิ้นก็ทำบุญ เปิ้นทำวัตรสวดมนต์นะ ตลอดวันพระวันศีล บ่ว่าจะเป๋นในพรรษาออกพรรษาตลอดปี๋นะ อย่างเช่นวัดมิ่งเมืองมูล ตำบลพิชัยเนี่ย เวลากำเดียวก็ประมาณ 1 ทุ่มนะ เถิง 2 ทุ่ม ก็มีกิจกรรมทำวัตรนะ สวดมนต์แปลนะ พร้อมกับศรัทธาญาติโยมพุทธศาสนิกชน เพื่อหื้อเป๋นก๋านมา เปิ้นฮ้องว่ามาชาร์จแบตเตอรี่หื้อกับตั๋วเก่า คนเฮาเนี่ยก็เปรียบเหมือนโทรศัพท์ เนาะ ศรัทธาญาติโยมตังหลาย เอาเปรียบเทียบกั๋นง่ายๆ เพราะทุกคนมีสมาร์ทโฟน มีโทรศัพท์มือถือ ใจ๊สื่อสารนะ ใจ๊โทรเข้าโทรออก ใจ๊ฟังนะ สถานีวิทยุออนไลน์ก็ได้ ใจ๊อ่านข่าวสาร ทักทายโต้ตอบซึ่งกั๋นและกั๋นก็ได้นะ เฮาใจ๊ไปตั้งแต่เจ๊าจ๋นเถิงต๋อนแลงนี้ ก็มีก๋านนะ สิ้นเปลืองแบตเตอรี่ มันก็อ่อนลงหมดลงไป อันนี้ฉันใด ศรัทธาญาติโยมตังหลาย เฮาตื่นเจ๊าขึ้นมาเนาะ ก็เฮาได้ใจ๊ชีวิตประจ๋ำวันนะ ได้ทำกิจกรรม ก๋าย วาจ๋า ใจ๋ เฮาได้ส่งออกไปเนาะ ส่งออกไป ต๋าหันรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส ก๋ายได้สัมผัส แล้วก็ใจ๋ก็สัมผัสด้วยใจ๋ มันก็ย่อมมีก๋านฮับนะ สิ่งตังนอกเข้ามาตังใน ก็ทำหื้อพลังงานของเฮาเนี่ยมันก็ลดลงไปพ่อง หรือว่ามีก๋านฟุ้งซ่านนะ ส่งใจ๋ออกไปตังนอกพ่อง ก็ทำหื้อจิตใจ๋นั้นมันว้าวุ่นเนาะ มันห่อเหี่ยวท้อแท้จิตท้อแท้ใจ๋นะ เกิดความโลภ ความโกรธ ความหลงนะ เข้ามาพ่อง อย่างเนี้ยก็จะทำหื้อสภาพจิตใจ๋เนี่ยมันลดลง ลดลง ก็จ๋ำเป๋นตี้เฮาจะต้องมาชาร์จพลังงาน เรียกสติหื้อเกิดขึ้นกับตั๋วเก่า ผ่านกิจกรรมก๋านทำวัตรสวดมนต์ก็ดี ก๋านเจริญสมาธิภาวนาก็ดี นี่ กิจกรรมทำวัตรสวดมนต์เนี่ยนะ ใจ๊เวลา 1 ชั่วโมงนะ ของตังวัด ก็สวดก็ประมาณเกิ่งชั่วโมง นั่งสมาธิก็ประมาณ 10 นาที แล้วก็ฟังธรรมะเหียก็เป๋นอันเสร็จ ทั้งนี้เนี่ย 1 ชั่วโมงก็ถือว่าเป๋นชั่วโมงตี้มีค่า เพราะก๋ายวาจ๋าใจ๋ของเฮาเนี่ยอยู่กับปัจจุบันนะ ต๋าจ้องอยู่กับตั๋วบทสวดมนต์ ตั๋วอักษรนะ สวดมนต์ก็ฮู้กำแป๋ไปตวยนะ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้าเนี่ย เป๋นผู้ห่างไกลจากกิเลสเนี่ย อย่างนี้เป๋นต้นเนาะ เฮาก็ได้ฮู้กำแป๋นะ ฮู้กำแป๋ ก็จะเกิดความลึกซึ้งเนาะ ซาบซึ้งในกำบาลี และก็เป๋นกำตี้เฮาเปล่งออกไปเนี่ย ล้วนแต่เป๋นวาจาตี้เป๋นสุภาษิตตังนั้นลอเนาะ เฮาบ่ได้ไปแจ้งไปด่าหื้อใผ เฮาสวดกำตี้มันเป๋นกำสุภาษิต ก็คือกำตี้มันเป๋นมงคลตังนั้น เพราะฉะนั้นเนี่ยนะ ตลอดระยะเวลาของก๋านสวดมนต์ 1 ชั่วโมงนะ ก๋านเจริญสมาธิเป๋นก๋านฝึกจิตฝึกใจ๋หื้อเฮาอยู่กับปัจจุบันนะ ก็จะมีสตินะ เป๋นก๋านชาร์จพลังงานหื้อมันเต๋มเหมือนเดิม ก็เหมือนกับแบตเตอรี่ในโทรศัพท์ตี้มันอ่อนลง อ่อนลง เฮาก็ชาร์จหื้อมันเต๋มขึ้นมาอย่างเก่า เนี่ย ในโอกาสวันนี้วันพระวันศีล ศรัทธาญาติโยมตังหลาย ก็ตรงกับวันแรม 14 ค่ำเดือนเกี๋ยงเหนือ วันพูกนี่ก็จะออกค่ำนะ เดือนยี่ละนะ วันนี้จะได้ว่า เอ๊ะ พ่องก็ว่า 14 ค่ำมันจะได้เป๋นวันพระ เออ มันก็มีอยู่นะ ศรัทธาตังหลาย เคล็ดลับจ๋ำง่ายๆ เดือนกี้จะดับกู้ เดือนกู้จะดับกี้ งงก่อ เดือนกี้ดับกู้ก็หมายความว่าเดือนกี้ก็คือเดือนเกี๋ยงนะ เดือนเกี๋ยง เดือน 3 เดือน 5 เดือน 7 เดือนตี้มันเป๋นเดือนกี้ มันจะดับ 14 ค่ำนะ สังเกตง่ายๆ แต่ถ้าเดือนใดเป๋นเดือนกู้ เดือน 2 เดือน 4 นะ เดือนยี่ เดือน 4 เดือน 6 เดือน 8 นะ เดือน 10 เดือน 12 นะ มันก็จะดับ 15 ค่ำนะ อย่างนี้เนาะ ก็เป๋นโอกาสของวันพระวันศีลตี้เฮาได้มาฝึกตนฝึกตั๋วหื้อเป๋นผู้ประเสริฐนะ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ วันนี้ก็อาจจะได้นะ ฟังกั๋นไปไก๋จ๋นเถิงต่างจังหวัดเจียงใหม่ ละปูนนะ ก็อาจจะมีก๋านเกาะสัญญาณนะ เดี๋ยวจะใดก็จะเปิดโอกาสหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้โทรเข้ามาช่วงต๊ายรายก๋านละกั๋นเนาะ รายก๋านสิริธรรมกำเมือง 064 949 5999 นะ อันนี้ก็นะ ฝากเบอร์โทรไว้ก่อนนะ ฝากเบอร์โทรไว้ก่อน ต๋อนนี้ก็บ่ต้องโทรมาเตื้อเนาะ ก็จะได้อู้ธรรมะนะ สิ่งละอันพันละน้อยนะ สักบึดสักเมื่อนึ่งก็จะได้เปิดโอกาสหื้อศรัทธาญาติโยมต้านตังหลายได้นะ โทรเข้ามาเนาะ วันก่อนก็ได้นำธรรมกตัญญูนะ ตี้หลวงป้อพระครูอุดมสิริทัศน์เปิ้นได้เตสน์นะไว้ แล้วก็เอามาเปิดหื้อศรัทธาต้านผู้ฟังได้ฟังตังหลายนะ ก็จะได้มาอู้มาจ๋า วันนี้ก็มีศรัทธา ตังสมณะศรัทธาและมูลศรัทธา ตี้ได้ตั๊กในเฟซบุ๊กไลฟ์นะ ท่านสมุโอ๊ตนะ ท่านสมุโอ๊ต สิริปัญโญนามะเนี่ยนะ นมัสก๋านเน่อ เปิ้นอยู่ยูเคนะ อยู่ยูเค เปิ้นต่างประเทศ ได้ตั๊กเข้ามาสัญญาณชัดเจน อันนี้เปิ้นคงฮับชมตางเฟซบุ๊กไลฟ์นะ ไหว้สาเน่อ อยู่ตางยูเคก็ฝากประชาสัมพันธ์จวนศรัทธาญาติโยมมาตานกฐิน วัดมิ่งเมืองมูล วัดอันชนบท วัดน้อยๆ นะ เปิ้นจะอันซื้อตี้ดินขยายวัดนะ เมตต๋าท่านสมุโอ๊ตเป๋นสะพานบุญกำเน่อ ครับ แล้วก็หลวงพ่อพระครูสุวรรณทัศนสุนทร อันนี้ก็ โอ้ หลวงพ่อนะ นิสิต บัณฑิตปริญญาโทแล้วนะ บัณฑิต แม่โยมคำสุขนี่เฝ้าระวัง เนี่ย เป๋นมอนิเตอร์ จะว่าจะใดจ๊ะ เจริญปอน นมัสการเจ้าพระอาจารย์ เจริญ มันวนนะเจ้า มันยังมาวนอยู่หั่นนะเจ้า สัญญาณถ้าจะอันนี้ก้าเนาะ เจ้า มันวนซ้ำอยู่ตี้เก่าอะ พระอาจารย์ โอ้ มันวนซ้ำอยู่ตี้เก่าแหมเนาะ เดี๋ยวจะแจ้งมอนิเตอร์ก่อนเนอะ เจ้า ขอบคุณ เจ้า ขอบคุณ เนี่ย อันนี้เป๋น เจ้า มอนิเตอร์ดีมาก สาธุ เจ้า สาธุ เจ้า ดีเจน้องแอม จะใดก็ฝากอันนี้หื้อกำเน่อ โยมเปิ้นว่ามันวนนี่นะ เอ๊ะ ยังบ่ตันได้ลอยกระทง เดี๋ยวมาวนละ คลื่นบ่ฮู้เป๋นจะใดเนาะ จะใดก็ เจริญปอน แม่พิสมัย มันซ้ำล่ะ อ๋อ เจ้า แม่สั่งแล้วเจ้า ขอบคุณมาก ขอบคุณมาก เจ้า เจ้า ครับ สาธุ น่าฟังกั๋นไปไก๋ จะใดก็ฝากดีเจน้องแอม น้องนัท ได้มอนิเตอร์ผ่อหื้อกำเน่อ ระบบมันเป๋นจะใดฮู้ โยมเปิ้นโทรเข้ามา เปิ้นอาจจะฟัง แล้วก็เปิ้นว่ามันซ้ำมันวนนะฮะ เจริญปอน แม่เย็น เจริญปอน มันวนล่ะ เจ้า อันพระอาจารย์เจ้า สถานีวิทยุนั่นเพลง มันเป๋นอันกำเก่ากำเก่าซ้ำกั๋น เออ มันเป๋นกำซ้ำ ขอบคุณ ขอบคุณ เจ้า ซ้ำไปคลิปกำตี้ว่าเจ้าออกรายการตะกี้นะ อ๋อ สาธุ ขอบคุณ เจ้า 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 สาธุ เจ้า แสดงว่ามันบ่ใจ้เป๋นต๋าสถานี บ่ใจ้เป๋นต๋าวิทยุของศรัทธาละเนาะ มันเป๋นต๋าระบบสถานี เปิ้นว่ามันซ้ำกั๋น จะใดก็ อันแป๋งหื้อกำเน่อ ดีเจน้องแอมเน่อ แป๋งหื้อกำ เออ บ่ฮู้ว่ามันจะต้องแก้ไขโดยวิธีใดนะ ระบบมันซ้ำนะ สาธุ ก็ขอบคุณนะ ศรัทธาตี้เปิ้นถ้าดักฟัง หลายผู้หลายท่านก็เปิ้นสนใจ๋ มีความตั้งใจ๋อยากฟัง แต่ว่ามันเครือข่ายมันบ่เอื้อ เอ๊ะ บ่าลางมันจะเป๋นต๋าอะหยังฮะ เออ คลื่นของอาตมามันก็ดีอยู่นี่ อินเทอร์เน็ตนะ เฟซบุ๊กไลฟ์ก็มีคนฟังได้เนาะ เจริญปอน สาธุ เจริญปอน นมัสการครับอาจารย์ เจริญ ครับ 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 เชียงดาว เชียงดาว สัญญาณดีไหม ครับ ฟังเสียงชัดเจนครับ อ๋อ ดีนะ ดีนะ ขอบคุณ ขอบคุณ สาธุ เจริญพร ดีเจน้องแอม ขอดูคอมกำเจ้า เพราะว่าต๋อนนี้สัญญาณตี้ คท บ่ออกอากาศเจ้า เอ๊ะ เหรอ โอเคละเจ้า โอเคละ โอเคแล้วนะ เจ้า ก็บ่ได้คุยหยังสักอย่างอะ บ่ากองแอมโทรมาดีเลยอะ โอเค ขอบคุณ ขอบคุณนะ เปิ้นว่าดีละอี้เนาะ ศรัทธาญาติโยมตังหลาย ลุยต่อ ก็เป๋นธรรมดาเนาะ มันบ่ได้ไปออกตี้วัดบุญญาวาสวิหาร มันเป๋นก๋านออกแบบออนไลน์ พระอาจ๋ารย์ก็อยู่ตี้วัดมิ่งเมืองมูล บางเตื้อบางทีมันก็ อัน อย่างว่านะ ศรัทธาญาติโยมตังหลาย มันเป๋นของตี้มันบ่หันตั๋วหันตี๋นนะ มันเป๋นคลื่นนะ มันเป๋นคลื่น บางเตื้อบางทีมันก็ เฮาก็ตั้งใจ๋อู้ไป ผ่อครัวอุปกรณ์หยังมันก็ต่อดีทุกอย่าง แต่มันอาจจะไปสะดุดเนาะ มันเป๋นพลังงานอย่างนึ่งนะ เอาละ เปิ้นบอกว่ามันดีละต๋อนนี้นะ ศรัทธาญาติโยมตังหลาย อู้เถิงเรื่อง ความกตัญญูกตเวทีเนาะ เป๋นนิมิตหมายของคนดีนะ วันนั้นก็อู้นะ ต่อจากหลวงพ่อพระครูอุดมศิริทัศน์ เรื่องความกตัญญูกตเวทีมันเป๋นเรื่องของครอบครัวนะ ครอบครัวนี่ก็ถือว่าเป๋นสถาบันนึ่งนะ เป๋นสถาบันตางสังคมนะ ถือว่าเป๋นสถาบันพื้นฐานต้นๆ เลยละนะ คนจะอยู่ร่วมกั๋นในสังคมอย่างมีความสุขได้เนาะ ก็ต้องมีสถาบันสังคมตี้มีความเป๋นระเบียบเรียบร้อย มีความเกื้อกูล มีก๋านประพฤติปฏิบัติตี้เหมือนๆ กั๋น จุดเริ่มต้นตี้จะทำหื้อสถาบันสังคมเนี่ยมันมั่นคงและก็ยั่งยืนได้เนี่ย มันต้องเริ่มจากสถาบันครอบครัวนี่นะ สถาบันตางสังคมเนี่ยมันก็มีอยู่หลายแบบเนาะ สถาบันตางครอบครัว สถาบันตางก๋านศึกษาเนาะ สถาบันศาสนา สถาบันเศรษฐกิจ สถาบันก๋านเมืองก๋านปกครองเนี่ย มันก็จะไล่ไประดับระดับกั๋น แล้วก็มันก็กว้างออกไปออกไปเนาะ จากภายในสู่ภายนอก ขยายออกไป แต่ทีเนี้ย ก๋านตี้จะหื้อภายนอกมันมีความเป๋นระเบียบเรียบร้อย อยู่ด้วยกั๋นอย่างปกติสุขสันติสุข มันต้องเริ่มจากภายในออกมาก่อน ใก้ตั๋วก่อนก็คือสถาบันครอบครัว สถาบันครอบครัวเนี่ยมันก็มีเพียงตั๋วละครแค่สามอย่าง สามประเภท ก็คือนะ สถาบันครอบครัวประกอบด้วยหยัง ป้อ สองแม่ สามลูก เนี่ย ก็เป๋นสถาบันครอบครัวละนะ อาจจะมีสถาบันแบบครอบครัวใหญ่ก็ปู่ย่าต๋าทวดเนาะ ญาติปี้น้อง อย่างนี้เป๋นต้น แต่เอาหลักๆ ก่อน สถาบันครอบครัวตี้ทุกคนต้องมีก็คือป้อแม่ลูกนะ สถาบันครอบครัวเนี่ยถือว่าเป๋นสถาบันตี้จุดเริ่มต้นของก๋านอยู่ร่วมกั๋นในสังคม ถ้าสถาบันครอบครัวใดนะ มีป้อแม่ลูกนะ ตี้มีความนะ เป๋นปึกแผ่น ก็คืออยู่ด้วยกั๋นอย่างมีความสุขนะ ป้อแม่สามีภรรยามีความฮักนะ ฮักใคร่กั๋นดี มีความก๋านดูแลลูกเต้าเหล่าหลานหื้ออยู่ต้อยฟังกำเป๋นคนดี เนี่ย ก็จะเกิดหื้อเกิดสถาบันครอบครัวตี้อบอุ่น และก็มีความเข้มแข็งนะ มีความเข้มแข็ง ในอดีตก่อนเนี่ยนะ โบราณกาล จาวล้านนาเฮาเนี่ยก็คล้ายๆ กับสถาบันครอบครัวอย่างตังอินเดียเหมือนกั๋น พระอาจ๋ารย์ก็มีโอกาสไปอยู่อินเดียเนาะ ก็ไปสังเกตสถาบันครอบครัวของเปิ้นเนี่ยก็มีความเข้มแข็งดีนะ มีความเข้มแข็งดี ผู้นำครอบครัวก็คือป้อนะ ก็ออกไปทำมาหาเลี้ยงชีพนะ ทำงานหาเงิน เอาเงินเข้าบ้านนะ ส่วนแม่นี่ก็ทำหน้าตี้เป๋นแม่บ้าน มีหน้าตี้ดูแลปัดกวาดเช็ดถูในบ้านในจอง เตรียมกับข้าวกับป๋า เวลาสามีลูกนะ เลิกก๋านเลิกงานเลิกเฮียนมาเนี่ย ก็อยู่พร้อมหน้าพร้อมต๋ากั๋น ลูกก็มีหน้าตี้เฮียน เจื้อฟังป้อเจื้อฟังแม่ แล้วก็จ้วยป้อแม่ทำงานบ้าน อย่างเนี้ยมันก็จะเกิดความสุขเล็กๆ อยู่ในครอบครัวนะ เกิดอยู่ในครอบครัว ทีเนี้ย ก๋านตี้จุดเริ่มต้น ศรัทธาญาติโยมตังหลาย คนตี้จะมีครอบครัวกั๋นเนี่ยนะ จากชีวิตนะ ความโดด เป๋นชีวิตความเป๋นความโสดเนาะ ป้อจายนะก็เป๋นหนุ่มโสด แม่ญิงก็เป๋นสาวโสดเนี่ยนะ พอผ่านวัยนะ วัยรุ่นวัยสาว แล้วก็จะมามีคู่นะ มามีคู่ ก๋านมีคู่เนี่ยก็ถือเป๋นก๋านตี้เฮาเนี่ย มีก๋านตกลงปลงใจ๋ ยอมตี้จะหื้อแหมคนนึ่งเนี่ยมามีส่วนร่วมในชีวิตนะ ในก๋านดำเนินชีวิต เพราะฉะนั้นเนี่ย ก๋านตี้เฮาจะฮับใผสักคนเนี่ยเข้ามาอยู่ในชีวิตของเฮาเนี่ยก็ต้องมีความพร้อมนะ มีความพร้อมนะ ทั้งก๋ายและใจ๋นะ ทั้งก๋ายและใจ๋ ก๋านตี้ได้อยู่ตวยกั๋นเนี่ยนะ ก็เปิ้นฮ้องว่าก๋านมีคู่ครองเนาะ ก๋านมีคู่ครอง ในปฐมสมชีวิสูตรนะ ในพระไตรปิฎกก็ได้จ๋าได้กล่าวในเรื่องนี้เหมือนกั๋น เพราะว่ามนุษย์คนเฮาเนี่ย ตราบใดตี้เฮายังบ่แสวงหานะ ยังเป๋นผู้ครองเรือนอยู่นะ ฆราวาสนี่นะ ฆราวาสก็คือผู้ครองเรือน ตราบใดตี้เฮายังเป๋นผู้ครองเรือนอยู่ ยังต้องมีครอบครัวอยู่เนี่ย ก็ต้องมีหลักนะ ในก๋านอยู่ร่วมกั๋นอยู่นะ ทีนี้หลักการอยู่ร่วมกั๋นนะ ก๋านตี้คนเฮาจะอยู่ร่วมกั๋นได้ จะเป๋นสามีภรรยา สามีแปลว่าก๋านเป๋นเจ้าของ ภรรยาแปลว่าเป๋นผู้มีภาระเนาะ ย่อมเป๋นผู้มีภาระร่วมกั๋นนะ เปิ้นก็ฮ้องว่าคู่สร้างคู่สมเนาะ เปิ้นก็ฮ้องว่าคู่สร้างคู่สม ในปฐมชีวสูตร ก๋านอยู่ร่วมกั๋นนะ อย่างมีความสุขเนี่ยนะ ก๋านอยู่ร่วมกั๋นอย่างมีความสุขจ๋นแก่จ๋นเฒ่าเนี่ย เปิ้นก็ฮ้องว่าลักษมชีวสูตรนะ หรือลักษมชีวิธรรมนะ คนเฮาจะอยู่ร่วมกั๋นหื้อมีความสุข ถือไม้เท้ายอดทอง กระบองยอดเพชรนะ กั๋นได้อยู่กั๋นไปจ๋นแก่จ๋นเฒ่าเนี่ย ก็มีหลักอยู่สี่อย่าง ศรัทธาญาติโยมตังหลาย ตึงวันนี้ใผเป๋นศรัทธาป้อออกแม่ออกนะ เป๋นผู้สูงวัยเนี่ย อยู่กั๋นมาเนี่ย ครองคู่กั๋นมา จ๋นแก่จ๋นเฒ่า บางพ่องก็ต๋ายละจากกั๋นไปเนี่ย แต่ก็ยังอยู่ในขณะมีชีวิตอยู่ก็ยังครองคู่กั๋นได้เนี่ย แสดงว่าศรัทธาญาติโยมตังหลายมีหลักนะ ครองเรือนร่วมกั๋นนะ เปิ้นฮ้องว่าเป๋นผู้เสมอกั๋นนะ เป๋นคู่สร้างคู่สมกั๋น เพราะมีคุณธรรมร่วมกั๋นสี่ประก๋านด้วยกั๋นนะ นึ่ง อะหยังพ่อง สมศรัทธา สอง สมศีลา สาม สมจาคา สี่ สมปัญญานะ หรือเขาฮ้องว่าสมศีลานี่นะ แต่เปิ้นฮ้องว่าสมะ สมะแปลว่าเสมอกั๋น เหมือนกั๋น คนตี้จะอยู่คู่ครองกั๋นเนี่ยนะ ฮักกั๋นแปงกั๋น อู้กั๋นง่ายๆ ว่าฮักกั๋นแปงกั๋น อยู่ตวยกั๋นได้เนี่ย มีหลักอยู่สี่อย่าง สมศรัทธาก็คือมีศรัทธาเสมอกั๋นนะ มีความศรัทธาเสมอกั๋น สมศีลามีศีลเสมอกั๋น สมจาคามีก๋านเสียสละเอื้อเฟื้อแบ่งปันกั๋น แล้วก็มีสมปัญญา มีปัญญานะ ก็คือมีความฮู้นะ เต้ากั๋นนะ อันนี้ก็ปรากฏอยู่ในปฐมสมชีวิสูตรนะ พราหมณ์คนนึ่งก็ไป คหบดีเนาะ ไปเฝ้าพระพุทธเจ้า แล้วก็ได้กราบทูลพระพุทธเจ้าว่า โอ้ ข้าแต่พระพุทธเจ้า ตั้งแต่ข้าพเจ้าเนี่ยนะ เอานะ นางนะ คฤหปตานีเนี่ย เข้ามาอยู่ในบ้านในจองมาเป๋นเมียว่าอั้นเต๊อะเนาะ ก็บ่เกยนอกลู่นอกใจ๋กั๋นนะ มีความฮักใคร่กลมเกลียวกั๋น และก็ปรารถนาตี้จะเป๋นสามีภรรยากั๋นตั้งแต่จาตินี้ และก็หวังไปในจาติหน้าตวย คือเปิ้นเหมือนกับว่ามาเล่าพระพุทธเจ้าฟังว่าเนี่ย ตึงวันข้าพระพุทธเจ้ามีความภูมิอกภูมิใจ๋เนาะ ภูมิอกภูมิใจ๋ว่า เออ เนี่ย ได้ ต๋อนนี้ก็สัญญาณเปิ้นว่าสัญญาณบ่มา ก็เลยใจ๊วิธีเกาะตังไลฟ์สดเอาอี้นะ เอาต๋ามตี้สะดวกเนาะ มันสถานีวิทยุก็อาจจะมีก๋านปรับปรุง แล้วก็แก้ไขอยู่ ก็บ่เป๋นหยังนะ ขอหื้อศรัทธาต้านผู้ฟังนะ ได้มีโอกาสนะ ฮับฟังสัญญาณก็แล้วกั๋น คหบดีนี่ก็ได้เล่าหื้อพระพุทธเจ้าฟังว่าภูมิอกภูมิใจ๋เนาะ ตี้ตั๋วเก่านี่ก็มีความฮักใคร่เมียดีนะ เมียก็ฮักตั๋วเก่าดี นะ บ่ผิดบ่เถียงกั๋น เข้าใจ๋กั๋นดี เพราะว่าปรารถนาใค่เป๋นกู้สร้างกู้สมกั๋นตั้งแต่จาตินี้แล้วก็จาติหน้า พระพุทธเจ้าก็เลยว่า คหบดี คนตี้นะ ถ้าภรรยาและสามีทั้งสอง หวังจะปบกั๋นนะ ฮักกั๋นทั้งในจาตินี้ แล้วก็ใค่ปะกั๋นในจาติหน้าแหมนะ ก็ เพราะว่าคนนั้นเนี่ยต้องมีคุณธรรมสี่ประก๋าน หนึ่ง ก็อย่างตี้ว่าน่ะ มีศรัทธาเหมือนกั๋น มีศีลเหมือนกั๋นเนาะ และก็มีจาคะ มีความเสียสละเหมือนกั๋น แล้วก็มีปัญญาเหมือนกั๋น ก็จะได้ นะ ครองคู่กั๋น ทีนี้ความหมายของกำว่าสมาศรัทธาหมายความว่าใด สมาศรัทธาก็คือมีสามีภรรยา มีความศรัทธาเสมอเหมือนกั๋นเนาะ มีความเจื้อ มีความเลื่อมใส ก็หมายความว่านับถือสิ่งเคารพเหมือนกั๋น เนี่ยก็บ่แปลกว่าบางศาสนาบังคับเลยว่า ถ้าจะมีสามีหรือจะมีภรรยา ก็จะต้องมานับถือศาสนาของเขา ทั้งนี้ก็เพราะว่าเนี่ยแหละ สมาศรัทธาต้องมีความเชื่อเหมือนกั๋น นะ มันถึงจะไปกั๋นได้ แต่พระพุทธเจ้าเนี่ย พระองค์ก็ใจ๋กว้างพอสมควร พระพุทธศาสนาเฮาเนี่ยนะ ใจ๋กว้างพอสมควร ก็บ่ได้ถึงกับบังคับขนาดนั้นว่า เมื่อมา เฮาในฐานะเป๋นป้อจายหรือว่าแม่ญิงตี้นับถือพระพุทธศาสนา เวลาจะแต่งก๋านแต่งงาน จะมีสามีนะ ศาสนาอื่น ก็มีปะเลอะปะเต๋อเนาะ ศรัทธาญาติโยมตังหลาย ปายบ่ปอเนี่ยก็หื้อเปิ้นได้มาเฮียนฮู้หลักพระพุทธศาสนา จ๋นเปิ้นซึมซับก็มานับถือเหมือนเฮานะ อย่างนี้เป๋นต้นนะ อันเนี้ยก็พระพุทธศาสนาเฮาก็บ่ได้ถึงกับบังคับ แต่ว่าเปิดหื้อมาเฮียนฮู้ดูก่อนนะ อย่างนี้ แต่ถ้าเป๋นไปได้ คนเฮาถ้ามีความศรัทธาความเจื้อเป๋นอันเดียวกั๋นเนี่ย มันจะง่ายนะ หมายความว่าถ้ามีความเจื้อนะ ในหลักศาสนาเดียวกั๋นเนี่ย เวลาเฮาทำบุญสุนตานหรือว่าไปทำกิจกรรมเนี่ย มันก็จะไปง่าย แต่บางครอบครัวเปิ้นก็มีนะ มีสามีมีภรรยาเป๋นจาวต่างชาติ นับถือศาสนาตี้เปิ้นก็บ่ได้บังคับเหมือนกั๋น อย่างเช่นศาสนาคริสต์เป๋นต้นเนี่ยเนาะ ก็มีสามีไปส่งเมียไปเข้าโบสถ์นะ ไปฟัง เปิ้นจะไปเข้าโบสถ์กั๋นทุกวันติ๊ดโลกนะ ก็มีปะเลอะปะเต๋อ แต่เปิ้นก็ยังฮักใคร่กั๋นได้ แต่เปิ้นใจ๊หลักความเจื้อว่าเปิ้นเคารพสิทธิ์ซึ่งกั๋นและกั๋น แต่ถึงพอเวลาสามีเปิ้นเป๋นจาวพุทธนะ เมียก็มาร่วมกิจกรรมก็มีอยู่นะ ขอเพียงว่าสิ่งเหล่านี้เนี่ยมันก็ไปกั๋นได้ มีศรัทธาความเจื้อกั๋นได้เนาะ และนอกจากนั้นเนี่ยมีความเจื้อในหลักศาสนาตี้เหมือนกั๋น แล้วก็หื้อใจ๊นะ ความเจื้อ เจื้ออกเจื้อใจ๋ซึ่งกั๋นและกั๋น อันนี้สำคัญนะ เปิ้นถึงฮ้องว่าสมาศรัทธา ถ้าเฮาเจื้อใจ๋ซึ่งกั๋นและกั๋นนะ สามีก็ดี ออกไปทำงานนอกบ้าน ภรรยาก็ต้องไว้เนื้อเจื้อใจ๋ว่าเปิ้นออกไปตั้งใจ๋ทำก๋านทำงานนะ สามีก็ต้องวางตั๋วหื้อเป๋นตี้ไว้เนื้อเจื้อใจ๋ต่อภรรยานะ ตวยนะ ภรรยาก็เหมือนกั๋น อยู่บ้านอยู่จอง หรือว่าสามีไปทำงานต่างจังหวัดต่างประเทศ ก็ต้องมีความซื่อสัตย์นะ ฮักเดียวใจ๋เดียวนะ สร้างความเจื้อหื้อกับผู้เป๋นสามี อย่างเนี้ยเปิ้นฮ้องว่ามีศรัทธาเหมือนกั๋นนะ มีศรัทธาเหมือนกั๋น สมศีลาก็คือมีศีลเสมอกั๋น ก็คือมีก๋านประพฤติ หรือว่ามีปกตินิสัยเป๋นคนเหมือนกั๋น มีนิสัยใจ๋คอเหมือนกั๋น ถึงจะอยู่กั๋นได้ นิสัยเป๋นคนสุภาพเรียบร้อยนะ ก็มีความเป๋นสุภาพเรียบร้อยเหมือนกั๋น แม่ญิงก็เหมือนกั๋นนะ ก็ถึงจะอยู่กั๋นได้ มีคุณธรรมเสมอกั๋นว่าอั้นเต๊อะนะ ฮู้นะ เว้นจากก๋านนะ ทำความเดือดร้อนหื้อกับตั๋วเก่าและคนอื่นนะ อย่างนี้เนาะ ก็เปิ้นฮ้องว่าสมศีลา แต่บางกู้นะ บางกู้ และหลายๆ กู้ มีความประพฤติตี้เหมือนกั๋นนะ ก็มักจะได้แต่งงานตวยกั๋นนะ บางพ่องนี่ก็คนแอ่ว หุมแอ่วก็ได้คนหุมแอ่ว บางคนนักดื่มก็ได้คนนักดื่มเป๋นสามีภรรยากั๋น เพราะว่ามันก็เป๋นสมศีลาอย่างนึ่งนะ ศรัทธาญาติโยมตังหลายนะ คือมีปกติเหมือนกั๋นน่ะ นะ ดื่มเหมือนกั๋นนะ ตี้เปิ้นว่ากั๋นนั่นนะ ว่าผัวแก้วเมียก๊อก ผัวแก้วเมียก๊อก ก็เพราะเป๋นนักดื่มเหมือนกั๋น ก็อยู่กั๋นได้พ่องนะ ถ้าบ่ทะเลาะเบาะแว้งกั๋นเหียก่อนนะ บางเตื้อบางทีมันก็น้ำเมานี่ก็เยียะหื้อคนเปลี่ยนนิสัย แต่หลีกเลี่ยงได้ก็เป๋นดี แต่ในทางตี้นี่เนี่ย กำว่าสมศีลา มีศีลเหมือนกั๋น มีปกติเหมือนกั๋น ก็คือในทางตี้ดีเนาะ มีพฤติกรรม มีนิสัยใจ๋คอในตางตี้ดีตี้เหมือนกั๋น ส่วนสมจาคา ก็หมายถึง สมจาคะนี่หมายถึงมีความเสียสละเหมือนกั๋น หุมกิ๋นหุมตานก็ต้องหุมเหมือนกั๋น คนนึ่งหุมกิ๋นหุมตาน แต่คนนึ่งเป๋นคนขี้จี้ขี้ถี่ขี้เหนียวก็บ่ได้ เดี๋ยวจะมาจ่มหากั๋นแหมเมาะเนาะ เออ หันเมียตานผัวมาจ่ม โอ้ วันนี้ทำบุญตอดกฐิน ทำบุญกับสถานีวิทยุไป 100 นึ่ง ปะโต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  เสียดายแต๊ ซื้อจิ๊นได้คาบนึ่งเนี่ย อันเนี้ยเปิ้นฮ้องว่าบ่มีสมจาคะเนาะ เสียสละบ่เหมือนกั๋น คนนึ่งเสียสละ คนนึ่งก็ต้องอนุโมทนา นะ อย่างนี้เนี่ยมันก็จะไปกั๋นได้ นะ ไปกั๋นได้ ส่วนสมปัญญา นะ สามีภรรยาตี้มีความฮู้ มีปัญญาตี้เหมือนกั๋น ฉลาดรอบรู้เหมือนกั๋น ตี้ใจ้ทำนองว่า มองตาก็รู้ใจ เออ นะ เข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น เนาะ กำว่ามีสมปัญญาเสมอกั๋นก็คือ รู้บาปบุญคุณโทษ นะ เหมือนกั๋น นะ หันว่า เออ สิ่งเนี้ยทำแล้วมันเกิดประโยชน์ก็ทำ สิ่งนี้ทำหื้อมันเกิดตุ๊กข์เกิดโต้ษ นะ เกิดความตุ๊กข์ในครอบครัวก็บ่ทำ นี่เปิ้นฮ้องว่ามีสมปัญญา ถึงจะทำหื้อคนเฮาน่ะอยู่ด้วยกั๋นยืดยาว นะ ยืดยาวตลอดไป ก็มีครอบครัวนึ่ง เป๋น มีผัวเมียแล้วก็ลูกนะ เออ คนเป๋นเมียนี่ก็ฮักสามีนะ แล้วก็บ่ประพฤตินอกใจ๋ ยึดหลักนะ ปฐมสมชีวิสูตรเนี่ย มีศรัทธาเหมือนกั๋น มีศีลเสมอกั๋น มีการเสียสละเหมือนกั๋น มีปัญญาเหมือนกั๋น ก็ฮักกั๋นดี จ๋นมีลูกมีเต้าตวยกั๋นสองคน ผัวนี่ก็ทำหน้าตี้เป๋นป้อบ้านตี้ดี ออกไปทำก๋านทำงานนะ เมียนี่ก็ทำหน้าตี้เป๋นแม่บ้านนะ ก็หันว่า เอ้ย มีลูกแล้วก็บ่มีใผดูแลก็เลยนะ ลาออกจากงานมาทำหน้าตี้เป๋นแม่บ้านอย่างเต็มตั๋ว เพื่อจะได้มีโอกาสอบรมดูแลลูกเต้า เวลาเลิกโรงเรียนเข้าบ้านมา ก็มาหันหน้าป้อ แต่อยู่กับแม่ก็ยังดี ทีนี้แม่ก็นะ ฮ้องลูกมา เวลาลูกเลิกโรงเรียนมาแล้วเนาะ ปาลูกเยียะก๋านบ้านนะ ปาลูกทำงานบ้านนะ อะหยังตี้จ้วยแบ่งเบาภาระได้ จ้วยล้างถ้วยล้างจาน เอาน้ำใส่ตู้เย็นกา เนี่ย อะหยังงานเบาๆ ก็ก่อยทำไปต๋ามก๋ำลังของละอ่อน แม่เปิ้นก็สอนลูกนะ ก็เล่าหื้อลูกเปิ้นฟังว่าป้อเปิ้นเนี่ยเป๋นคนดีเน่อ ป้อของลูกนี่นะ เป๋นคนดีนะ ตั้งแต่นะ แต่งก๋านแต่งงานกั๋นมาเนี่ยนะ เป๋นคนเสมอต้นเสมอปลายนะ ฮักเดียวใจ๋เดียว บ่เกยนอกลู่นอกตาง เหล้าบ่กิ๋น บุหรี่บ่สูบนะ ไปทำก๋านทำงาน เลิกงานก็เข้าบ้านตรงเวลานะ หรือถ้าตังตี้ทำงานมีกิจกรรม เปิ้นก็จะบอกหื้อล่วงหน้า ก็บ่ได้เป๋นห่วงเป๋นหาอย่างนี้ ก็เล่าหื้อลูกฟังแล้วก็ชมนะ ในความดีของผู้เป๋นป้อหื้อลูกฟังนะ ลูกก็ได้ฟังอย่างอั้นก็เกิดความซึมซับ เกิดความฮักในป้อ และก็สังเกตพฤติกรรมของป้อตวย ก็ปรากฏว่า เออ เป๋นอย่างตี้แม่เปิ้นอู้ทุกประก๋าน ป้อนี่ฮักครอบครัวนะ เป๋นคนเสมอต้นเสมอปลาย บ่มีเล็กมีน้อยนะ บ่มีบ้านน้อยบ้านใหญ่อย่างเนี้ย เออ แล้วทีนี้ก็ ป้อเปิ้นเองก็เหมือนกั๋น ปิ๊กบ้านมามีโอกาสอยู่กับลูก ก็ชมนะ ชมแม่ ชมภรรยา ชมหื้อลูกฟังว่า โอ้ แม่ของลูกนี่เน่อ เป๋นคนดีนะ ฮักลูกฮักเต้านะ อยู่ ตั้งแต่น้องอยู่ในต๊องเนี่ย โอ้ เปิ้นประคบประหงมดูแล บ่หื้อได้ลูกนี่ลำบากนะ อยู่ในต๊องเนี่ยบ่ได้กระทบกระเทือนเน่อนะ เพราะฉะนั้นหื้อฮักแม่ไว้เน่อนะ แม่เนี่ยยอมเสียสละนะ ลาก๋านลางานนะ ออกจากก๋านจากงานมาดูแลลูกนะ เนี่ย สอนลูกสอนเต้าหื้อฮักแม่นี่ และก็สิ่งใดตี้มันเป๋นความจริงต๋ามตี้ป้อเปิ้นอู้ ลูกก็ยิ่งมีความฮักนะ ในป้อในแม่ ปรากฏว่าลูกตึงสองคนเนี่ย ก็เป๋นเด็กดีนะ ฟังกำป้อกำแม่ ฮักป้อฮักแม่ เนี่ย ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็สอนหื้อเฮาได้ฮู้ว่า ก๋านตี้เฮาจะมีสถาบันครอบครัวตี้อบอุ่น ผู้เป๋นป้อ ผู้เป๋นแม่เนี่ยก็ต้องเป๋นแบบอย่างตี้ดีนะ เป๋นแบบอย่างตี้ดี ก็ต้องมีหลักปฐมสมชีวิสูตรนะ เปิ้นฮ้องว่าหลักคู่สร้างคู่สม หลายๆ คน ศรัทธาป้อออกแม่ออกตังหลายตี้อยู่ตวยกั๋นมาเนี่ย จ๋นแก่จ๋นเฒ่า มีลูกมีเต้าเต๋มบ้านเต๋มจองเนี่ย ก็อาศัยหลักนี่แหละเนาะ มีศรัทธา มีความไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น และก็มีความเจื้อถือนะ นับถือหลักศาสนาเป๋นอันเดียวกั๋นเนาะ มีศีละ สมศีลา ประพฤติปฏิบัติเหมือนกั๋น เคารพซึ่งกั๋นและกั๋นนะ ฮักใคร่แปงกั๋นดีนะ อย่างนี้ สมจาคานะ เสียสละแบ่งปั๋นจ้วยเหลือสังคมเหมือนกั๋น เนี่ย ศรัทธาญาติโยมลองสังเกตอะ ผู้ว่าราชก๋านเวลาเปิ้นไปเป๋นผู้ว่าตี้ไหนนะ ภริยาเมียผู้ว่าเนี่ย ต้านคุณนายเนี่ย เวลาไปอยู่จังหวัดไหนก็เปิ้นจะยกต๋ำแหน่งเป๋นนายกเหล่ากาชาด นายกเหล่ากาชาดหื้อ เพราะว่านายกเหล่ากาชาดเนี่ยเป๋นผู้เสียสละเหมือนกั๋นโลดนะ ต้านผู้ว่าเนี่ยไปอยู่เมืองไหนจังหวัดไหนก็ต้องเป๋นป้อเมืองตี้นำพัฒนา นำคนในจังหวัดนั้นๆ พัฒนา เป๋นผู้เสียสละ วันเสาร์วันติ๊ดนี่บ่ได้หยุดได้ยั้งนะ บางเตื้อหันภารกิจของต้านผู้ว่า โอ้ ก็เป๋นน่าเอ็นดูเนาะ เสียสละแต๊ๆ เนี่ย เปิ้นเถิงหื้อภริยาของผู้ว่าเนี่ย ดำรงต๋ำแหน่งเป๋นนายกเหล่ากาชาดของจังหวัดนั้นๆ ก็ต้องเป๋นผู้มีความเสียสละนะ เป๋นนักพัฒนานะ แล้วก็นักสังคมสงเคราะห์ นี่ เป๋นจานี้ ป้อแม่ในครอบครัวก็เหมือนกั๋น ก็ต้องเป๋นผู้มีเสียสละนะ เป๋นตั๋วอย่างตี้ดีของลูกของเต้านะ ป้อแม่ใดเนี่ยเป๋นตั๋วอย่างตี้ดีของลูกเนี่ย เปิ้นฮ้องว่า แนะให้ลูกทำ นำให้ลูกดู อยู่ให้ลูกเห็น เนี่ย แนะให้ลูกทำนะ มีหยังก็แนะหื้อลูกเต้าเหล่าหลานทำ โดยเฉพาะอย่างยิ่งเนี่ย นำให้ดูเนี่ย นำให้ดู ต้องทำเป๋นตั๋วอย่าง ตั๋วอย่างตี้ดีมีค่ามากกว่าคำสอน เนี่ย มันบ่ต้องไปอะหยังนักอะ บางเตื้อบ่ต้องไปสอนไปอู้หยังนัก ทำหื้อเป๋นตั๋วอย่างนะ ลูกก็จะปฏิบัติต๋ามเนาะ อย่างแม่ปูเตียวกดเตียวโก้งไปจาใด ลูกปูก็เตียวไปต๋ามจานั้นน่ะ เนี่ย เพราะฉะนั้นเนี่ย ผู้นำเนาะ ป้อแม่เนี่ยสำคัญ อยู่ก็อยู่หื้อลูกเห็นนะ เป๋นตั๋วอย่างตี้ดีหื้อลูกได้ทำ อันนี้ก็เป๋นวิธีนึ่งนะ ตี้ทำหื้อสถาบันครอบครัวนั้นนะ มีความสุข ถ้าทุกครอบครัว ศรัทธาลองกึ๊ดผ่อ ทุกครอบครัวป้อแม่ลูกนะ เป๋นครอบครัวตี้ดี เป๋นตั๋วอย่างตี้ดีหื้อลูกนะ ได้ฮู้ได้หัน ลูกก็ปฏิบัติต๋าม ก็จะเป๋นคนตี้ดีของสังคม ออกไปสู่สังคมก็จะทำหื้อสังคมนั้นนะ มีแต่ความสมัครสมานสามัคคีนะ มีความเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋นนะ เนี่ย ป้อแม่ถึงมีความสำคัญนะ ยิ่งในสถาบันครอบครัว และก็ส่งผลให้สถาบันอื่นๆ สถาบันก๋านศึกษา สถาบันก๋านเมืองก๋านปกครอง มันก็จะดีต๋าม เนี่ย เปิ้นถึงมีกำสำนวนตี้ว่า เริ่มที่พ่อนะ เริ่มที่พ่อต่อที่แม่นะ เริ่มที่พ่อต่อที่แม่ หมายความว่า ป้อก็เริ่มเป๋นผู้นำตี้ดีนะ เป๋นตั๋วอย่างตี้ดี แล้วแม่ก็ต่อนะ สานต่อนะ เป๋นตั๋วอย่างต่อ ทำตั๋วอย่างตี้ดีหื้อลูกได้ปฏิบัติ ได้ฮู้ได้หัน ได้ปฏิบัติต๋าม เพราะฉะนั้นป้อแม่ถือว่าเป๋นหลักนะ เป๋นหลักเป๋นฐานตี้สำคัญในครอบครัว ถ้าสูญเสียบุคคลใดคนนึ่งในบ้านในจองไปนี่ก็สำคัญเหมือนกั๋นเนาะ เปิ้นถึงเปรียบเทียบเอาไว้ว่า ป้อนี่เหมือนทอ แม่นี่เหมือนแป มันก็ ขาดพ่อเหมือนทอหัก ขาดแม่เหมือนแพแตก เอี้ย กำเปิ้นตึงว่า ขาดพ่อเหมือนทอหัก ขาดแม่เหมือนแพแตก หมายความว่าครอบครัวใดถ้าในบ้านในจองสูญเสียป้อไปเนี่ย ทอตี้ก็คือไม้เนาะ ไม้ตี้เปิ้นเอายาวๆ เอาไว้ก้ำนะ ก้ำซ้ายก้ำขวา เพื่อบังคับหื้อแปเนี่ย บรรทุกคนอยู่ในแปเนี่ย ไปสู่เป้าหมายปลายทาง ต๋ามตี้ตั๋วเก่าได้บังคับไว้นะ อย่าหื้อไปตังหน้า อย่าไปตังซ้ายตังขวานะ มันก็ ต้องอาศัยถ่อในก๋านบังคับนะ เพราะฉะนั้นเนี่ย ป้อเปิ้นถึงเปรียบไว้เหมือนถ่อนะ เอาไว้บังคับทิศตางนะ หื้อไปสู่เป้าหมายปลายตางตังหน้า แต่ถ้าแปนั้นขาดถ่อนี่ก็ลำบาก เพราะบ่สามารถจะบังคับทิศตางไปตางใดได้ นะ ยิ่งขาดแม่นี่ก็สำคัญ แม่นี่เปรียบเหมือนแปเลยล่ะนะ คือเป๋นตี้อาศัยนะ ของลูกของเต้านะ บ้านใดหลังใดถ้าเสียแม่ไปเนี่ย โอ้ เปิ้นว่าขาดแม่เหมือนแพแตกนะ ก็ลำบากนะ เพราะฉะนั้นเนี่ย ทั้งป้อทั้งแม่เนี่ยถือว่ามีความสำคัญนะ ต่อผู้เป๋นลูกเป๋นเต้า และก็มีความสำคัญต่อสถาบันครอบครัวนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้ก็อาจจะต้นๆ รายก๋านนะ อาจจะติดขัดด้วยสัญญาณ ก็บ่ฮู้ว่าด้วยเหตุผลกลใดเนาะ มันก็บางเตื้อบางทีก็เกินวิสัยต่อก๋านจะไปคอนโทรลควบคุม แต่ก็ต้องขอบอกขอบใจ๋น้องๆ นะ ดีเจนะ แอมก็ดีนะ ดีเจนัทก็ดี เปิ้นก็ได้แก้ไขปัญหาหื้อนะ โดยวิธีก๋านเกาะลิงก์สัญญาณกับนะ เฟซบุ๊กไลฟ์เนอะ อันนี้ก็เป๋นช่องตางนึ่งแก้ขัดนะ ในเมื่อก๋านใจ๊โปรแกรมนะ ตี้ติดต่อกับอันโน้ตบุ๊กหรือคอมเนี่ยนะ ตี้ใจ๊เชื่อมโยงกับสถานีวิทยุ ถ้ามันใจ๊บ่ได้ก็ต้องนะ เฟซบุ๊กไลฟ์เนี่ย พระอาจ๋ารย์ถึงใจ๊สองช่องตางนี้ ก็ต้องขออนุโมทนาขอบคุณกับศรัทธาป้อออกแม่ออกตังหลาย ตี้ได้โทรมาแจ้งนะ ตะกี้นะ ถ้าบ่ฮู้นี่ก็อู้ไปอะนะ อู้ไปแล้วสถานีวิทยุก็ดับๆ หายๆ ก็บ่เกิดก๋านแก้ไข แต่ตี้นี่เปิ้นโทรได้บอกหื้อฮู้ล่วงหน้า เออ จะอี้ก็ดีเนาะ ก็ต้องขออนุโมทนาขอบคุณนะ โทรเข้ามาได้เนอะ 064-949-5999 นะ ก็หลายตี้หลายตาง หลายวัดหลายวากั๋นยังบุญกฐินบ่แล้วเตื้อเนอะ นะ ก็ใผใก้ตี้ไหนสะดวกตางใดก็ไปร่วมบุญกฐินกั๋นได้ ใก้วัดมิ่งเมืองมูลนะ จะมีกฐินวันตี้ 29 ตุลาคม วันเสาร์หน้านี้เนอะ นะ วันเสาร์หน้านี้ละ แหม 6 วันนะ ก็ไปมากิ๋นหอมตอมม่วนกั๋นได้เนอะ ตี้วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง เริ่มเวลา 9 โมงเกิ่งนะ ร่วมบุญนะ กฐินร่วมบุญสามัคคีราชมงคลล้านนานะ ติดต่อขอรับร่วมบุญได้นะ ตี้วัดมิ่งเมืองมูล แต่วานี้ก็ไปงานกฐินตี้วัดไร่ศิลาทอง ก็ขออนุโมทนานะ ขอบคุณแม่สมบูรณ์นะ แม่สมบูรณ์ วงศ์แสนนะ บ้านไร่ศิลาทอง ก็ได้ฮ้ายฮอมกฐินวัดมิ่งเมืองมูลมานะ ตวยนะ 100 บาท แล้วก็ฝากฮอมนะ ปู๋จากั๋นเตสน์เนาะ รายก๋านสิริธรรมการเมืองตี้ได้เตสน์ไปเนี่ยนะ เปิ้นก็ฮอมมา 100 บาท ฮอมบุญกฐินวัดอะหยังแหม ตุ้งโป่ง 100 บาท บ้านกิ่วนะ ท่านเสน่ห์กาหลงแหม 100 บาท อนุโมทนา เจริญปอน เจริญปอน แม่แก้ว เจริญปอน เจ้า สัญญาณบ่ค่อยดีละบัดนี้ล่ะ เออ ก็นั่นแหละนะ ไอ้แม่ก็ว่าอย่างมาเป๋น เออ แล้วก็ช่วงท้ายๆ ดีแล้วเนาะ เออ ดี ดี เดี๋ยวท้ายๆ นี่ก็ดี ดีแล้วเนาะ เออ วัดมาสั่งวัดตั้งเก่านี่ อ๋อ ไปวัดมาเนาะ ดีละ ดีละ วันพระวันศีลนะ ไปเป๋นผู้ประเสริฐ วันเนี้ยเปิ้นว่าวันพระเป๋นวันผู้ประเสริฐนะ ดีละนะ เดี๋ยวก็มาเปิดโอ๊ะ เนี่ยก็ได้เกิ่งกันเดียว เออ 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 ได้เกิ่งแล้วเนาะ เออ สาธุบุญ สาธุบุญนะ อิ่มบุญตวยกั๋นวันนี้ สาธุ สาธุ เจริญปอนนะ แล้วก็ตะวานี้ศรัทธาแม่นำ กันทวงศ์ บ้านต้าส้มป่อย ก็ได้มาถวายฮอมกฐินวัดมิ่งเมืองมูลตวย ฮอมกฐินวัดบ้านกิ่วนะ ตวย วัดตุ้งโป่งตวยนะ แล้วก็ปู๋จากั๋นเตสน์ตวย ก็ขออนุโมทนาสาธุเนาะ อันนี้เปิ้นบ่โทรกั๋นนะ หมู่นี้นะ ศรัทธาแม่นำนี่เปิ้นว่า บ่โทร ว่าฟัง เปิ้นฟังเอา เปิ้นก็เป๋นศรัทธาของหลวงพ่อพระครูอุดมสิริทัศน์เนาะ เปิ้นก็ว่า โอ้ หลวงพ่อพระครูอุดมเปิ้นก็รณรงค์นะ จวนศรัทธาหื้อฟังสถานีวิทยุ 106.5 เมกะเฮิรตซ์เน่อ อี้ว่า เปิ้นว่านะ อ้าว ก็โทรเข้ามาได้ 064-949- 5999 เน่อ ติชมรายก๋านกำเต๊อะ วันนี้มันเป๋นจาใดพ่อง หันนะ โยมคำสุขรายงานผลตวยใต้รายก๋านเป๋นจาใดพ่อง เนาะ ก็ครูบาอาจ๋ารย์หลายผู้หลายท่านนะ เปิ้นก็อาจจะติดงานกฐินนะ บางช่วงเวลาก็อาจจะนะ เปิดเพลงคั่นรายก๋าน ก็หมายความว่าครูบาอาจ๋ารย์เปิ้นติดก๋านติดงานเนาะ หน้ากฐินทาน ถ้าหากว่าแล้วป๊นกฐินดีๆ นะ ป๊นยี่เป็งดีๆ เปิ้นก็จะนะ ได้จัดรายก๋านต๋ามปกติเนาะ เจริญปอน เจริญปอน แม่น้อย อ๋อ สาธุ เดี๋ยวก่อนเน่อ อัน เดี๋ยวก่อน เดี๋ยวก่อน เอ้ย มันเป๋นสายซ้อน เอ๊ะ วางจาใดเนาะ เดี๋ยวก่อน เดี๋ยวก่อน เอ๊ะ มันจะบ่ได้ยินเสียงอี่แม่ เดี๋ยวก่อนเน่อ ขอสุมาเต๊อะ เดี๋ยวก่อน โอ้ สาธุ เจริญปอน นมัสการเจ้า อาจ๋ารย์ เจริญปอน แม่คำสุข เสียงดังดีแล้วเจ้า ดีแล้วเนาะ สาธุ สาธุ เจ้า ดีแล้ว ละอ่อน เจ้า เปิ้นอันสลับสัญญาณกั๋นละ ดีละ ขอบคุณ เจ้า ขอบคุณ เจ้า สาธุ สา สาธุเจ้า เจริญปอน เออ แม่น้อย แม่น้อย เจริญปอน โอ้ ขอบคุณมาก แม่น้อย ตี้โทรมาใหม่ 3 พฤศจิกา แล้วก็วัดท่านเสน่ห์กาหลง วัดดอนชัย บ้านกิ่ว วันตี้ 3 พฤศจิกา วิทยุบ่ได้ฟังโทรศัพท์ เจริญปอน ใผจ๊ะ ไปเมาฟังวิทยุบ่ได้หนา ฟังโทรศัพท์เฮะ มันจะจ้า แม่ แม่หยัง แม่บุญศรี มันแม่ฟื้นเสริมงามเด้อ อ๋อ เสริมงามเนาะ มาไก๋วันนี้ สัญญาณดีเนาะ ดีเจ้า สัญญาณ โอ้ ดีละ ดีละ สาธุ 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 สาธุเจ้า หื้อกำลังใจ๋เด้อ โอ้ ขอบคุณมากอี่แม่ สาธุ สาธุ เจริญปอน เจริญปอน สาธุ สาธุ แม่บุญศรีจากเสริมงามปู้นนะ เออ นะ ก็ต๋อนนี้ก็ได้แหมสักสายนึ่งเนาะ โทรเข้ามาได้เนาะ ใผตี้ฟังรายก๋านวิทยุ 106.5 บัลลังก์เจียงใหม่นี่ถ้าจะหลุดไปละ เพราะว่าตะกี้มันเริ่มต้นมันบ่ค่อยอันนี้เต้าใด เนาะ สัญญาณบ่ค่อยดีก็ วันนี้สัญญาณดีเนาะ ตางเจียงใหม่ก็ถ้า ได้ฮับฟัง จะติชมรายก๋านจะใด โทรเข้ามาได้เน่อ 064-949-5999 วันนั้นก็ประกาศอนุโมทนานะ ศรัทธาตางเจียงใหม่ก็มีนะ ตี้ฟังรายก๋านสิริธรรมกำเมืองนะ ร่วมทำบุญงานกฐินเข้ามา ก็หมายมีโยมกนกพิษนะ ชัยนานะ ร้านนานาพันธ์เจียงใหม่นะ ร่วมบุญกฐินมา ขออนุโมทนา 3,000 บาทเนาะ เจริญปอน เจริญปอน สาธุเจ้า จากไหน แม่หยัง จากทางนาหนง หมู่ 4 แม่ วังเนินเจ้า วังเนิน อ๋อ แม่ทะแหละ เจ้า สาธุ สาธุ แม่หยังก่อ เจ้า ฟังชัดเจนดีเจ้า อ๋อ แม่หยัง แม่จ๋ายเจ้า แม่จ๋าย จ๋ายซ่อนเขียวเจ้า โอ้ เจ้า สาธุ สาธุ จากแม่ทะเนาะ อนุโมทนา เจ้า ขอบคุณ ขอบคุณ เจ้า ฟังกู้วันเน่อ สาธุ เจ้า เจริญปอน ตางแม่ทะ ตางเจียงใหม่ยังบ่มีใผโทรมากำเตื้อเน่อ บ่ฮู้สัญญาณจะเป๋นจาใด ชัดเจนก่อนะ เฟซบุ๊กไลฟ์วันนี้นักหอ มีคนฟังนักหลาย อนุโมทนาสาธุนะ ตังนะ พระสงฆ์ก็ดี ศรัทธาญาติโยมก็ดีนะ ได้ตั๊กเข้ามาอนุโมทนา โยมป้านันทวดีนะ ก็ตั๊กเข้ามาอนุโมทนาสาธุ ก็วันตี้ 29 นะ วันนี้ปะกั๋นตังเสียง วันตี้ 29 ปะกั๋นตั๋วแต๊เน่อ วัดมิ่งเมืองมูลนะ กฐินร่วมบุญสามัคคีนะ ใผสะดวกก็เจิญได้มาอนุโมทนาร่วมกั๋น โดยท่านอธิการบดี ท่านอธิการบดีมหาวิทยาลัยเทคโนโลยีราชมงคลล้านนาลำปางนะ เป๋นเจ้าภาพนะ ร่วมกับผู้ช่วยอธิการบดีหกจังหวัดนะ มีเจียงฮาย ลำปาง น่าน พิษณุโลก ตาก เจียงใหม่นะ มาร่วมตอดกฐินสามัคคีตี้วัดมิ่งเมืองมูลนะ เพื่อซื้อนะ ตี้ดินขยายวัด เอาละ ก็ท้ายตี้สุดนี้ก็ขอนะ ลาศรัทธานะ กู้ผู้กู้คนนะ ไว้เพียงเต้าอี้ก่อน สิทธิกิจจัง กึ๊ดสั่งบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิดสมฤทธินา ต๋ามผาถนา เงินคำกำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมัง ของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจัง อุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้าเลิศล่าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภัง สิ่งยังชอบฮัก หื้อลุลังอันไหลมา งัวควายสิ่งทรัพย์ จ๊างม้าวัตถา ของในโลกาก็ปันหื้อได้ มโนนั่งนึกกึ๊ดได้ดังใจ๋ สมดั่งปอนใจ๋ตี้ได้ปันหื้อตี้